형님, 와, 한번 우리 형님이 도끼질을 한번 해보시겠답니다. 도끼질. 와, 한 번 더. 대단하신데 형님? 이건 두 번 때려야 돼. 오. 아하, 이거 안 되네. 아하, 아이고, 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 아이고. 와, 야, 형님 대단하다 힘. 예? 형님 최고요. 오케이, 그거 한 번 더 해. 여기까지. 와, 으아, 와, 형님 세다. 형님 세. 나 우리 형님 셉니다. 야, 으아, 짱. 도끼를 내려치는 순간 예. 거기 쫙 나가야 돼. 아, 불멍을 이렇게 때릴 수 있잖아요. 이렇게. 불멍. 오진이는 새끼를 낳아서 아주 미역국도 잘 먹고. 여봐요. 이 소리를 한번 내요. 불멍을 때리십시오, 여러분. 불멍을 때리십시오.